ครับผมพี่น้องครับ สวัสดีครับ ทุกท่านละกำลังอยู่กับคุณแม่มะลิทองของเฮานะพี่น้องเนาะ แล้วก็บ่าวมี พร้อมด้วยช่องอีสานบ้านข่อยเองพี่น้องผม หลังจากที่เฮาไปเก็บมาแล้ว ได้มาแต่ทางบึงพุ้น ผักขี้เหล็กตอเดียว เพิ่นแบ่งอ่อมแล้วเทื่อหนึ่ง ยอดงามๆ อดใจบ่ไหว เอามาให้คุณแม่มะลิทอง แกงใส่หนังพี่น้องผม ใส่หนัง คือว่าใส่ภาพยนตร์งัว ภาพยนตร์ควายเฮานี่ล่ะพี่น้องผม บาดนี้ก็สิซอยหนัง บาดนี้ ซอย ครับ ตอนใหญ่เนาะ ครับ เอาหันมาทักทายลูกหลานได้เป็นหยัง แล้วก็นั่งอยู่ค่อยๆ เอา ยายสิซอยหนังเด้อบาดนี้ ครับ ลูกหลานเลย หูบ่ค่อยดีเด้พี่น้องผม มันจังแซ่บ หูบ่ค่อยดี ตอนน้อยบ่แซ่บ แม่น ตอนน้อยหลาย ซดบ่สะใจ ใส่มีอีหยังแน่ล่ะเย็นนี่ นี่ก็ผัก ต้มผักขี้เหล็กแล้ว นี่ก็ โอ้ ผักขี้เหล็กที่เฮาต้มแล้ว เออ ต้มแล้ว โอ้ ปั้นน้ำเรียบ โอ้ย อันนี้ พี่น้อง ก็หน่อ พิถีพิถัน ข่า ครับ นี่หน่อย อดผักขี้เหล็ก นี่ก็พริกสด พริกดิบ อันนี้เป็นหน่อข่า พริกดิบ นี่ก็ต้นหอม ต้นผักบัว ต้นหอม แล้วก็ต้นผักชี ผักชีลาว แล้วก็ต้นหอม ผักชีลาวเฮา นี่ก็หนัง ครับ บาดก็ แล้วก็ปรุงเครื่องน้ำยานางค้างไว้แล้วพุ้น พุ้นน่ะหนังพี่น้อง คุณแม่มะลิเอามาก็มาล้างมาต้มอีกเด้นี่พี่น้อง ล้างต้มอีกพุ้นตัว ตอนใหญ่ๆ แม่น คัน คันลูกหลานอยู่ไกลก็คงได้กินนำเนาะ ครับ ลูกหลานก็อยู่ไกล มีโอกาสก็จั่งมาหายาย ยายสิเฮ็ดสู่กิน ครับ เพราะตอนใหญ่ๆ จั่งสิมันจั่งแซ่บ ครับ โอ้ย เดี๋ยวก็ได้กินพี่น้องผม อ่ะ หน้าตาก็สดใสขึ้นจังหน่อยอยู่ตัวเดียว ไปเอานมมาให้อีกพี่น้องผม คู่มื้อต้องอัดนมไปมื้อละสองสามกล่องพุ้นเด้ กินข้าวบ่เก่งนี่ต้องถืกลูกหลานบังคับกินนม ยายเป็นคนหุ่นดีตัว คนหุ่นดีเท่าไหร่ ลูกโดดเฮาก็มีเด้อพี่น้องเด้อ ลูกโดดเฮาก็มี น่าสนใจตอนนี้ล่ะ ที่บ่าวมีเก็บมาล่ะพี่น้องผม บ่าวมีเก็บมาก่อนหน้านี้ที่เห็นนี่ มันบ่ได้หลายเด้ เขาเลือกออกแล้วเขาต้มปั้นเอาซะแทนเนาะคุณแม่มะลิเนาะ ต้มแล้วก็ปั้น รวมด้วยผัก แม่น เอาตัวจั่งงามๆ เด้ ผักก็ได้ โอ้ เอาสิได้ แซ่บตัว ใส่เบิดเลย ใส่เบิดเลย คุณแม่ แม่ใส่เบิดหลายๆ มันจังฮู้ทางซดหนังตัว เอา อยู่หม้อนี่มีหยังล่ะเดี๋ยวนี้ อยู่หม้อเป็นร้านปากไปทาง โอ้ บ่เป็นหยัง เบิ่งได้เบิดละ ห้วย ก็สิเอาปานนี้ สิเอาปานใดอีก โอ้ ย่องเองบ่ครับนี่ ย่องเอง ย่องเองนี่พี่น้อง ยานางนี่ หอม เอาน้ำยานางเขามาขายเด้ ยายบ่ คันเอาเป็นขวด บ่าวมีบอกว่าบ่อยากให้ลำบากสิซื้อให้ บ่เอา เห็นบ่ เป็นกากยานางอยู่พี่น้อง แบบนี้ล่ะสุดยอดพี่น้องผม คั้นเองย่องเอง บ่ต้องเพิ่งยานางขวดเนาะพี่น้อง นี่ก็เป็นหนังนี่หั่นแล้ว เดี๋ยว เดี๋ยว หมอนบ่อนปวด ครับ ใส่ถ่านจักหน่อยก่อน วางซะก่อนจังไปถ่าย ครับ รอคน ใจฮ้อนเนาะแม่ หมอว่ามันปวด ครับ ใจฮ้อน ใจฮ้อน ก่อน อย่าลุกอันข้างไว้โดนเติบมันดิลูก แม่นครับ มันจังปวด ครับพี่น้องผม คุณแม่มะลิเฮาก็ได้จัดแจงแล้วเนาะพี่น้องเนาะ เป็นจังไดพี่น้อง นี่แหละอุปกรณ์เฮา นี่ก็ผัก ครับ ต้มแล้ว ครับ อันนี้ก็หนัง นี่ก็พริกสด นี่ก็ ครับ ข่า นี่ก็ต้นหอม ต้นผักบัว แล้วก็ต้นผักชีลาว ครับ ใส่บาดหม้อนั่นก็น้ำยานาง บาดนี้ ครับ ก็สิเอาน้ำปลาใส่ แล้วก็เอาปลาร้าใส่ ก็ใส่ ครับ จักหน่อย ผม ครับผม ใส่น้ำปลาหลายกว่า ครับผม แล้วหม้อบ่ทันฮ้อน หม้อฮ้อน ครับ หม้อฟดๆ ครับ หม้อฮ้อน หม้อฟดๆ ก็ยังเอาเครื่องปรุงลง เอาอัน ครับ ผักลงก่อน ครับผม บาดก็ยังเอาหนังลง ครับผม ผักอันนี้เนี่ยเอาลงสุดท้ายนี่ อันใดลงก่อนลงหลังก่อนในนี่ เอา อันนี้ ลูกหลานเพิ่นสิแกงกิน เอาผักนี่ ลงในน้ำยานางก่อนหมู่ เออ ลงก่อน บาดนี้เอาอันนี้ลงแล้ว ปึ๊บ ขี้เหล็กลงแล้ว อันใดลง เอาตอนขั้นแรกบ่ นี่ เอานี่ลงก่อนนี่ เอาพริกสดกับข่านี่ แม่น ลงก่อนนี่ บาดนี้ก็จังมาเอาผักนี่ลงนี่ ผักนี่ลง บาดนี้ก็จังมาเอาหนังลง หนังลง อันนี้ลงสุดท้ายนี่ อันนี้ลงสุดท้าย ลงสุดท้าย หนึ่ง สอง สาม สาม สี่ พริกสด เป็นขั้นเป็นตอนอยู่เนาะพี่น้องเนาะ หก ต้นหอม บ่ เจ็ด ผักชีลาว ครับ ครับผม เด็ดดวงไปเลยคุณแม่ผม แปด บ่ธรรมดา น้ำปลา เก้า ครับผม ปลาร้า ครับผม 10 ชูรส ครับ 10 อย่าง ผม พอแล้ว 10 อย่าง โอเค อ่ะ เดี๋ยวแป๊บเดียวพี่น้อง ลูกหลานคันมันอยู่ใกล้ก็คงได้กินนำยายเนาะ ยาย แน่นอนคุณ ยายก็บ่ต้องห่วง บ่เป็นแบบซ้ำปานใด เฮาก็ไข้ บางเรื่องหันก็เข้าโรงพยาบาลนะ บาดก็ไข้มาแล้วล่ะ เพราะว่ายายมันเป็นคนแบบว่าหุ่นดีแน่ แล้วก็บ่ใคร่อยู่ใคร่เซาล่ะ ปลูกนั่นปลูกนี่อยู่สวน ขนาดป่วยปานนี้ยังมีอารมณ์ขันนำลูกนำหลานอยู่เด้เพิ่น หลายของยายอยู่สวนพุ้น เดี๋ยวนี้ยายก็คั้นเครื่องหม้อหนึ่ง ครับ ผักเสี้ยนคั้นไว้ อ่ะ เดี๋ยวไปเอา ลูกหลานมายามยายเด้อ ยายสิคั้นให้กินแซ่บๆ ยายสิหาอาหารให้กินนำดีๆ กินข้าวนำกัน เว้านัวหัวม่วนนำกันม่วนๆ หลานอยู่ไกล ลูกหลานอยู่ไกลปานใดเนาะ มายามยายได้บ่ เป็นจั่งใด ปีใหม่เนาะ ปีใหม่ เป็นจั่งใดแม่ บ่าวมีเว้าจั่งใด ไผพี่น้องว่า เอาปีใหม่จั่งมาเนาะ ลูกหลานเฮียนก็บ่ได้อยู่ได้เซาอยู่ดอก เอา ก็ได้ผลอยู่ บ่เป็นแบบห้างเกินไป บ่เป็นแบบดีเกินไป ธรรมดา ใช้ชีวิตพอเพียงตามชาวบ้านนั่นล่ะ ยาย คันแม่บ่ ใช่ครับ โอเค อ่ะ ได้ครับ ได้ คุณแม่บอกว่าให้เทเครื่องลงก่อนเนาะครับเนาะ อ๋อ ได้ครับ เปิดฝาหม้อขึ้นก่อนนะพี่น้อง ฝาหม้อหั่น บุ้ย พี่น้องผม ฟดครับ ฟด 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 ฟดบุกบุกเลย ลงไปเลยแม่นบ่ เออ เทลงไปเลย เป็นลูกมือพี่น้องผมมื้อนี้เป็นลูกมือ ครับ ปิดฝาไปอีกบ่ อ๋อ เฮ้อ บ่แล้วแม่นบ่ อุ้ย หอมน้ำยานาง อันใดบาดนี่ อันนี้ต้มปลาแดกแม่ลูกเอาไปใส่ได้บ่ ได้เลยครับ เอาเลยตามสะดวกคุณแม่ เอาเลยตามสะดวก ขาดปลาแดกบ่ได้พี่น้อง เฮ็ดหยังกินคุณแม่มาดีท้องเฮา ปลาแดกมันบ่แซ่บเด้ลูก ครับ ของเฮาต้องใส่ปลาร้านำ ครับ ใส่ปลาร้าหลายเติบเด้ ครับผม อ่ะ สุดยอดพี่น้องผม หอมเทิงปลาแดก หอมเทิงยานางล่ะพี่น้อง บาดทีนี้ หอมเทิงผัก หอมเทิงหนังต้ม นี่ สุดยอดพี่น้องผม บ่าวมีว่านี่ นี่ เด้อ ปึ๊บ อยากคุณแม่ใส่หลายสั่นดี อ่ะ พี่น้องผม อ่ะ คุณแม่มะลิเฮาสิจัดแจงเอาอันใดลง ขี้เหล็กพี่น้องผม ขี้เหล็กลงจากหม้อเด้อพี่น้องเด้อ จั่งใดพี่น้อง พุ้นนะ เอ้ย สุดยอดตัวนี้ มันสิอันนี้ ครับ พิซซ่ามาแลกก็บ่ยอมพี่น้องผม ใส่เลยบ่ เอาใส่เลย นี่ก็ใส่นำกันเลย ให้ขี้เหล็กแตกแล้วก็ใส่หนังซอยต้มดีๆ ล้างดีๆ พี่น้องเอ้ย ผักทีหลังแม่นบ่คุณแม่ ผักทีหลัง โอเค แปลว่าเข้าใจกันเนาะพี่น้องเนาะ เหลือแต่ผักที่เฮาบ่ทันได้ใส่ แต่ว่าตัวนี้นี่ปิดฝาซะก่อนให้มันเดือด ฝาอัดไว้บาดนี้ พี่น้อง ปั๊บ ปั๊บ เรียบร้อย ถ่านนี่กาอยู่แล้วเนาะพี่น้องเนาะ อ่ะ พี่น้องผม ต้องบำรุงพี่น้อง บ่ได้ช่วงนี้ต้องบำรุง มื้อละสองสามกล่องก็ต้องกิน กล่องใหญ่กินบ่ได้ก็กินกล่องน้อยเนาะพี่น้องเนาะ ออกจากโรงพยาบาลมา อยู่โรงพยาบาลหมอบอกกินข้าวเก่งเก่ง กลับมาอยู่บ้านลูกบอกกินข้าวบ่เก่งส่ำหมอบอก เอ๊ะ เลยสงสัยว่าหมอเป็นลูก หรือเฮาเป็นลูก ซั่นเด้เด้อพี่น้องผม อ่ะ เหลือขั้นตอนสุดท้ายแล้วพี่น้องผมบาดเนี่ย ก็อัดหม้อ เออ โอ้ย ฮ้อน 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 เดี๋ยวบุกๆ อยู่พี่น้อง เดี๋ยวแป๊บนึง อ่ะ พี่น้องผม บอกให้บ่าวมีไปหาผักอีตู่มา พุ้นนะ คันว่าเพียบพร้อม คันว่าได้สิ่งที่ต้องการ เอา เป็นหยัง เอาโลด เอา เอา สิเอาไปหยัง ไปหยังหลายเด้ โอ้ บ่าวมีบ่กล้าไกลเลยเรื่องความสะอาด เดี๋ยวเราเฮ็ดอิหยังต่อคุณแม่ ใส่ผักเลยแม่นบ่บาด มา มา แวบ แวบ เป็นจั่งใดพี่น้องผม มันสิธรรมดาบ่พี่น้อง แกงผักขี้เหล็กใส่หนังเที่ยวนี้นี่ ตักหนังเน้นๆ เลยพี่น้องบาด สิตัก ตักหนังเน้นๆ กันเลยทีเดียวเชียวล่ะพี่น้องผม พุ้นน่ะ อิหยังล่ะคุณแม่น่ะนะ ผงชูรส ผงชูรส บาดได้ยิน บาดบ่ได้ยิน ถามกันสามสี่เทื่อจั่งเหอลงเทื่อพี่น้องเอ้ย เพราะว่าหูยายก็บ่ดี เฒ่ามาแก่มา หลานมันเฒ่ามามันก็คือว่านั่นล่ะ ครับ ครัวก็อยู่ข้างเราพี่น้อง ตามธรรมดาเตาแก๊สก็มีเด้ แต่ว่าเพิ่นบ่เฮ็ดเพิ่นบ่เอา ยายก็มี ฟืนก็ต้องได้แล่นหามาให้ เจ้านี่ยายก็ นี่เป็นเหล้า เป็นเหล้าแบบโบราณเฮาล่ะพี่น้อง ผมเฮ็ดแนวขันแนวใดเอาเข้ามาก็มาใส่เหล้า บาดครัวก็อยู่ข้างเหล้า สมัยโบราณก็เอาน้ำไว้น้ำแน่ ฟืนตองก็ได้ ซิมได้ไป ซิมได้ คุณแม่มาซิมก่อนเนาะ ซิมก่อนครับ ยายสิซิม เป็นจั่งใดคุณแม่ คิดว่า คันผู้ว่ากินจางก็ว่าจางเด้อ ห่วยๆ เดี๋ยว ใส่น้ำปลาซิม เอาลูกซิมมึงดู ซิมมึงก่อนได้ไหม แต่ว่าตอนหนังมันแม่ยำบ่ได้ แม่เลยบ่อยากยำมันนะ อ๋อ จักมันสิ โอ้ บ่เป็นหยัง ผมยำแทนก็ได้ เอาซะก่อนเนี่ยเหรอ ครับ บ่เป่าก็ได้ ครับพี่น้องผม สวัสดีครับ มาพี่น้องผม ทางไกล ทางไกล ทั้งประเทศต่างประเทศ ในจังหวัดต่างจังหวัด พี่น้องผม มาอยากมากินมาแซ่บมานัวนำกันเนาะพี่น้องเนาะ กับคุณแม่มะลิทอง แกงผักขี้เหล็กใส่หนังพี่น้อง จาง ต้องใส่ จางจักหน่อยแม่นบ่ แม่น เอาปลาแดกลง หนังนุ่ม เอาปลาแดกลง น้ำปลา หาน้ำปลา น้ำปลา น้ำปลาบ่ ครับ ปลาแดกก็กลิ่นหอมก็ยืนนวลแล้ว แต่ว่าหนังนี่ โอ้ย พ่อยค่ะ คุณแม่บอกว่ายำบ่ได้ บ่แม่นดอก ต้องยำเลย ยำ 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 เอาทัพพีคนจะคนแห้ง โอ้ ผักมันสิแตกบ่ จาง ขึ้นหลายก็บ่ดีเด้ลูก จักแล้ว บ่ มันเข้า มันใส่เกียร์ เดี๋ยว คุณแม่ว่าจางบ่ จางอยู่บ่ จักแล้ว ใส่เกียร์บ่ คิดว่า เฮ้ย จังได๋ เจ้าก็ว่ามันแซ่บตัวเดียว บ่ คันว่าแซ่บก็เอาหั่นตัว มันก็ว่ามันแซ่บอยู่นั่นล่ะ คันแซ่บเฮาก็เอา เดี๋ยวเย็นมามันก็สิพอดี เอา พี่น้องผม แวบ จะเสร็จพิธีไปบาดทีนี้ เสร็จแล้ว บ่ อยากใส่ชูรสอีกก็ใส่ บ่อยากใส่ โอ้ย พอแล้ว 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 พอ คุณแม่ พอแล้ว อ่ะ ปรุง ปรุงเนาะ เดี๋ยว แม่นๆ เอาคุณแม่ เอาใส่หั่นก็ได้ วางไว้ข้างๆ นะ ข้างๆ เดี๋ยวผมย่อไปเอง เอ้ย เสร็จพิธีพี่น้องผม เสร็จแล้ว เยี่ยม ขอบคุณคุณแม่มะลิหลายๆ เด้อครับเด้อ ที่ให้เกียรติมาเฮ็ดหยังอยากกินสู่ลูกสู่หลาน ครับ แซ่บ ครับ คันอยู่ไกลเนาะ คันอยู่ใกล้ๆ ยายคงสิตักไปให้จักถ้วยบักใหญ่ ครับ นี่อยู่ไกล ครับ ไป มาเบิ่งผลงานคุณแม่มะลิทองอีกจัก นี่พี่น้อง ยายสิแกงยอดพร้าวให้เบิ่งดอก โอ้ แกงยอดพร้าวว่าซั่นบาด แกงยอดพร้าวใส่เห็ด เบิ่งเด้อพี่น้องเด้อ เบิ่ง คนเขา พุ่นน่ะ เป็นตากินบ่พี่น้อง ทวนๆ เลยบาด ตอนหนังเฮา ตอนหนัง เดี๋ยวขึ้นไว้ ขึ้นเขาเบิ่งแน่พุ่น พุ่นน่ะ หนังล้วนๆ พี่น้อง เสียวอีกก็มีพุ่นน่ะ มีแต่หนัง แกงผักขี้เหล็กใส่หนัง ใส่ภาพยนตร์ คันบ่แซ่บเที่ยวนี้สิแซ่บเที่ยวใดพี่น้องผม เอ้า เต็มอิ่มกันไปแล้วเนาะพี่น้องเนาะ สุดๆ กันไปเลยทีเดียวล่ะพี่น้องผม เอ้า ได้รับความขอบคุณจากคุณแม่มะลิพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดตามเด้อพี่น้องเด้อ ผิดพลาดประการใด คำเว้าคำจากริยาท่าทางที่บ่สุภาพที่เว้าไปบ่มี ขอโทษขออภัยหลายๆ พี่น้องผม พ้อกันคลิปหน้าเนาะครับเนาะพี่น้องเนาะ ได้มาเฮ็ดอยากเฮ็ดกินสู่พี่สู่น้องเลยเด้อพี่น้องเด้อ กับเอฟซีที่แนะนำมาพี่น้องผม พ้อกันคลิปหน้าครับพี่น้องผม ขอบคุณครับ สวัสดีครับคุณแม่มะลิ เด้อลูกหลานเอ้ย แล้วแล้วบาดนี้ มารุ่นยายสิแกงยอดพร้าวใส่เห็ดใส่ไข่มดแดงดอก ครับ คันอยู่ใกล้ๆ ยายก็คงเอาไปส่งเนาะ ครับ อยู่ไกลก็มาได้ตัวลูกเต้า ปีใหม่จังมาเนาะ ม่วนๆ นำกัน ครับผม ขอบคุณครับ ยายก็มีอายุมั่นขวัญยืนก็สิอยู่ไปโดนอยู่ดอก สุขภาพยายคุมื้อนี่ก็เป็นบ่แข็งแรงปานใด ยายก็โดนอยู่ ยายเข้าโรงพยาบาลออกมา ยายก็เป็นเดือนพุ้นละ ยายออกมา ครับ อยู่โรงพยาบาลก็เข้า แล้วก็มาอยู่เฮือนนี่ก็เป็นเดือนเป็นใดแล้วล่ะ ถ้าบ่อันยายบ่ไปไสได้นะ เดี๋ยวนี้ยายก็ไคแล้วล่ะ ไปทอดผ้าป่าร้อยเอ็ด ยายก็ไปมื้อนั้น